안녕하세요. 네이버 지식인 상담의사 손홍석입니다. 코골이 그리고 수면 무호흡의 치료에는 대표적으로 양악기 치료가 있을 수 있겠고, 그리고 수술적인 치료 역시 코골이 수면 무호흡에 대한 치료 방식입니다. 여기서 이제 수술로 이제 코골이 수면 무호흡을 치료한다는 것은 기도를 이루고 있는 조직들 중에서 기도를 좁아지게 하는데 관여하는 조직들을 수술적인 치료로 절개해주고 또 제거해주는 그런 치료들이라고 볼 수 있겠습니다. 대표적으로 목젖을 잘라주거나 그 주위의 조직들을 제거해서 기도를 넓어지게 하거나 편도가 지나치게 큰 경우에는 편도를 제거해주는 그런 수술적인 방법들이 있을 수 있겠습니다. 다만 이런 수술적인 치료는 그 자체의 치료 효과 면에 있어서는 일부 한계를 가질 수 있다라고 볼 수 있습니다. 왜냐하면 우리가 수술적으로 제거해 줄 수 있는 이런 조직들은 사실 기도를 이루고 또 좁아지게 하는 많은 구조들 중에서 아주 일부 혹은 아주 표면에만 있는 조직들이기 때문에 그렇습니다. 그렇기 때문에 수면 다원 검사라는 정확한 진단 검사를 통해서 수면 무호흡이 그 심각도가 아주 경한 경우에 만 생각해 볼 수 있는 치료 방식이라고 할 수 있겠습니다. 수면 다원 검사를 통해서 수면 무호흡증이 중등도 이상의 심각도를 가지게 되는 경우에는 이런 수술적인 치료로도 증상이 지속되거나 혹은 재발될 가능성이 높기 때문에 1차적으로 모든 교과서에서는 양악기 치료를 수면 무호흡에 대한 1차적인 치료로 권하고 있습니다. 무엇보다도 정확한 진단을 통해서 현재 심각도가 객관적으로 어느 정도 되는지를 평가하고 그에 따른 표준적인 치료를 받으시기를 권장드립니다. 이를 위해서는 수면 클리닉을 꼭 방문하셔서 정확한 진단 검사 그리고 그에 따른 치료를 받으시기 바랍니다. 도움이 되셨기를 바랍니다. 감사합니다.